మీరు ఎప్పుడైనా అతి చిన్న ఆవు దూడను చూసారా? ఎన్నో రికార్డులకు ఎక్కిన ఈ దూడని చూడాలంటే తూర్పుగోదావరి జిల్లా గుమ్ములేరు వెళ్ళాల్సిందే. రైతు ముత్యాల వీరభాస్కర్ రావు ఆవుకు పుంగునూరు దూడ జన్మించింది. ఈ ఆవు దూడ ప్రత్యేకత ఏంటో చూద్దాం. ఈ ఆవు దూడ 15.6 అంగుళాల ఎత్తు, 22 అంగుళాల పొడవు, 7.4 కిలోల బరువుతో జన్మించింది. ఈ అరుదైన దూడను చూసేందుకు అనేక మంది క్యూ కడుతున్నారు. ఈ దూడ భారత బుక్ ఆఫ్ రికార్డ్స్, ఆంధ్ర బుక్ ఆఫ్ రికార్డ్స్లో చోటు దక్కించుకుంది. మాది గుమ్మలేరు అండి, ఈస్ట్ గోదావరి, ఆల్మూరు మండలం. నా పేరు ముత్యాల వీరభాస్కర్ అండి. ఇది మా ఒంగోలు ఆవుకి పుట్టిందండి. దీని హైట్ 15.6 అండి. వెయిట్ ఏమండి 7.4 అండి. పశువులు పెంచడం మా బాగా ఇంట్రెస్ట్ అండి. సీతారామ సెమన్ స్టేషన్లో సెమన్ తెచ్చి చేసామండి. దాన్ని పుట్టిందండి. రామ్ అనే గెత్తకి సెమన్ అండి ఇది. దాని ద్వారా ఇది పుట్టించామండి. అప్పుడే 20 సంవత్సరాల బట్టి గేదెలు మేపుతున్నాం. జ్యూరీ సభ్యులు చింతా అన్నపూర్ణ, మోహిత్లు రికార్డుని నమోదు చేసి పత్రాలను రైతుకు అందజేశారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా పల్లెటూరు ఛానల్ని సబ్స్క్రైబ్ చేయండి.